দূর হর, দূর হর ইন থাকি। আমি কই, শান্ত রে বাবা, এখন তুই আর শান্ত আর কইতে কিতা আমারে? অখন বিপদ পড়ছত, মিফতারে তুকাইরে, ফোন দিয়া তুকাইরে সকাল ধরি। ভাইর বিয়া দিলে, বইনর বিয়া দিলে, তুই বিয়া করলে, মিফতারে দাওয়াত দিছত না। বন্ধু বান্ধব তো দেখলাম সব গেছইন, খালি মিফতা ছাড়া। হউ টৌরো যাস, মাংস যে সময় খাও, মিফতায় বেশি খাইলায়, খাওয়া লাগতো নায়। অখন বিপদ পড়ছে মিফতা, তুমার বিপদ পড়ছে, আর টেনশন করতাম আমি? ইতা বউত করছি মানষর, করিয়া জুতার বাড়ি খাইছি। ইতা আর করাত নায় ভাই, তুমি তুমার বিপদ লই, অউ যে সুখর সময় যে বন্ধুইন অকল আছলা, এরার কান্দাত যাও, আমার কান্দাত না। না, হুন, আমি কই, তুই হুনলে তুই নিজেও আমার লাগি তোর কষ্ট লাগবো। আমার কুনু কষ্ট লাগতো নায়। ইতা বাদ দিলাইছি অখন, মাগনা কাম বাদ দিলাইছি রে ভাই। বউত করছি মানষর লাগি, আর না। আচ্ছা রে বাবা, আমি যাই। মাই গো মাই, মাংস রানতে সময় মিফতারে কওয়া লাগতো নায়, টুরো যাইতে সময় মিফতারে কওয়া লাগতো নায়, আউটিং বাউটিং কিচ্ছুত মিফতা নাই। আর অখন বিপদ পড়ছে মিফতা, আর ইতা বগলামি চলতো নায়, বুঝিলছি অখন, আর ইতাত নায়।